మీరు చూడండి, నాటి నుంచి నేటి వరకు ప్రపంచంలో అద్భుతాలు ఏది కనిపెట్టినా ఎవరి వల్ల ఏం చెప్పండి? యేసుని క్రైస్తవులు మాత్రమే చేయగలిగారు. గట్టిగా చప్పట్లు కూడా ఒకసారి యేసుని కనపరచండి. దేవుడు మాట్లాడుతున్నాడు, ఆయన చెబుతూ వాక్యమును హెచ్చరిస్తూ ఉన్నాడు. ప్రియులారా, మనమందరం కూడా సిద్ధపడవలసిన దినములు, జాగ్రత్త పడవలసిన దినములు చెడ్డవి. సమయమున పేరు యొక్క సమయమును జాగ్రత్తగా ఉపయోగించండి. ఆయన మాట్లాడుతున్నాడు, నీ హృదయం అనే ఇంటి చుట్టూ ఏం చేయాలట? వాక్యం అనే కంచెవై. అపవాది ఎప్పుడు వస్తాడో తెలియదు, దొంగ ఎప్పుడు వస్తాడో తెలియదు, ప్రమాదం ఎప్పుడు వస్తుందో తెలియదు. ఎప్పుడు కూడా కంచె వేయబడి ఉండాలి. పొలానికి, చేనుకి, ఇంటికి, హృదయానికి, సంఘానికి కూడా ఏం కావాలా? కంచె కావాలి. పిల్లల చుట్టూ భద్రత కావాలి. యోబు అదే చేశాడు. యోబు ఇంటి చుట్టూ దేవుడు ఏమేశాడు? కంచె వేశాడు. ఏ అపవాది అన్ని ఇళ్ళకు పోయాడంట. ఆయన చెప్తాడు స్పష్టంగా అధ్యాయంలో, అన్ని తిరిగి వచ్చాను, నేను అన్ని ఇళ్ళకి వెళ్ళొచ్చాను, ఈజీగా వెళ్ళొచ్చాను, కానీ ఏబు ఇంట్లోకి మాత్రం వెళ్ళకపోయాను అన్నాడు. ఎందుకు వెళ్ళలేదు అంటే, దేవుడు ఏబు ఇంటి చుట్టూ ఏమేశాడు? కంచె వేశాడు. నా ప్రియ దేవుని బిడ్డలారా, నీ ఇంటి చుట్టూ, నీ హృదయం అనే ఇంటి చుట్టూ దేవుడు కంచె వేశాడా? వేయకపోతేనే నష్టం, వేయకపోతే కష్టం. కాబట్టి జాగ్రత్త లేదు చాలా మందికి. దేవుని పట్ల, దేవుని సంఘం పట్ల, పరిచర్య పట్ల, పిల్లల హృదయం పట్ల, దేవుడు కట్టిన హృదయం పట్ల జాగ్రత్త లేదు. కొంతమందికి అసలు ఏ జాగ్రత్త ఉంటుంది? కుటుంబ విషయంలో కూడా జాగ్రత్త ఉండదు, ఆర్థికంగా జాగ్రత్త ఉండదు, ఖర్చు పెట్టే విషయంలో జాగ్రత్త ఉండదు, అనేక విషయాల్లో జాగ్రత్తను పాటించరు. కాబట్టి జాగ్రత్త ప్రభువు చెప్తున్నాడు. అనేక సార్లు హెచ్చరించాడు, వాక్యం ద్వారా హెచ్చరిస్తూ ఉన్నాడు. అంత అయిపోయిన తర్వాత ఎంత బాధపడినా ప్రయోజనం లేదు, ఎంత ఏడ్చినా ప్రయోజనం లేదు. జాగ్రత్త. ఏది మనం ఆలోచించి చేయాలి, ఏది జాగ్రత్త లేకుండా చేసినా నష్టపోతాం. ఒక సంగతి జ్ఞాపం చేస్తాను. నేను ఒక అమ్మ ఇంట్లో ఉంటుంది ఖాళీగా, వాళ్ళు ఆయన ఉద్యోగం చేస్తాడు, ఏమి ఇంట్లో ఖాళీగా కూర్చుంటుంది. ఖాళీగా ఉన్నాము ఏం చేస్తుంది? ప్రార్థన చేసి ఆమె కూడా. ఖాళీగా ఉన్నోళ్ళు ఏం చేస్తారు? మీరంటే ఖాళీగా ఉండరు, ఏదో పనులకు వెళ్తూ ఉంటారు. ఖాళీగా ఉన్నోళ్ళు ఏం చేస్తున్నారంటే, ఇప్పుడు ఒకటి టీవీ చూస్తాం, టీవీ రాకపోతే లేదా టీవీ చూడకపోతే ఫోన్ చూడటం, ఈ రెండు పనులు ఖచ్చితంగా చేస్తున్నారు. నా ప్రియమైన దేవుని బిడ్డలారా, టీవీలో లేదా సెల్ ఫోన్లో అసలైన దానికంటే కొసరలు ఎక్కువ వస్తాయి. అర్థమవుతుందా? అసలు కంటే కొసరు ఎక్కువ, అంటే అడ్వర్టైజ్మెంట్లు ఎక్కువ. పనికి వాళ్ళ చెత్తంతా వస్తూ ఉంటుంది. ఆ చెత్తంతా వింటూ ఉంటుంది. చెత్త పోగేసుకుంటుంది కూర్చొని. ఒకరోజు ఆ చెత్తలో బాగా ఒక చెత్త అడ్వర్టైజ్మెంట్ వస్తూ ఉంది. ఏమండి, చక్కటి కుర్రులకు శ్రేష్టమైనటువంటి ఆయిల్ పేరు చెప్పేసింది. ఆయిల్ పేరు చెప్పేసి రోజు వింటూ ఉంది. ఈమెకి ఇంటికి కొంచెం తక్కువ అంట. ఏమైంది ఇప్పుడు? తక్కువ అయితే నష్టం అయింది, పెళ్ళి అయిపోయింది, పిల్లలు పుట్టారు, అంత అయిపోయింది. ఏమైనా తక్కువ అయితే ఏమైనా నష్టం వచ్చింది? ఇప్పుడు ఏమంటే కురస అయితే ఏమైనా నష్టం వచ్చింది? బారు అవ్వాలంట. వింది మొత్తం మీద వాళ్ళ ఆయనకి తెలియకుండా ఎట్లో గట్ట ఆయిల్ తెచ్చుకొని రాసుకోవడం మొదలెట్టి